สบายดีพี่น้องหมดสุผู้สุคนจ้า มื้อนี้แม่จิตกับน้องบอลมาหาขุดพี่น้อง ขุดกะปูเด้อพี่น้องเด้อ บ่ได้เอาสำเหล็กมานำ เพราะมันยาก ไปลุ้นนำกันว่าพี่น้องว่าแม่จิตสิได้กะปูแล้วได้หยังแหน่นะพี่น้องเนาะ มาเลาะทุ่งนาผากทางเบื้องนี่ ไปหาเบิ่งตามหนองพี่น้อง หนองแบบนี้ เดี๋ยวนะไปเลาะเบิ่งมัน แถวนี้มันสิมีอยู่ ลุ้นไปนำกันพี่น้อง ทุ่งไฮ่ทุ่งนาเขาเจ้าพี่น้องเอ้ย ทุ่งฮ้าง คนมาแรกก็ได้กบก่อนหมู่เลย ทุ่งนาฮ้าง น้องไม่เท่าเนาะ คนมาก็ได้กบก่อนหมู่เลย กะปูบ่ได้ ได้กบก่อนหมู่ เลาะเบิ่งซะก่อนพี่น้อง กบสองตัว หาขุดผากทางเบื้องนี่เด้อพี่น้อง ขวมทางมา ขวมทางมาหา มาแต่เช้า เพราะว่ามื้อนี้มันแดด แดดจัดเลย แดดฮ้อนเลยพี่น้องเอ้ย ย่านมันแดดแฮงเลยมาแต่เช้า นี่ มาลุ้นกัน มันฮู้หยังนี่ ไปมาแหย่เบิ่ง มาแหย่เบิ่งก่อน มาแหย่เบิ่งก่อน ฮู้หยัง เลิกเท่าใด เล็กฮูน้อยบ่ขุด หาขุดซิฮูใหญ่ๆ หน่อยหนึ่งนะพี่น้อง แล้วก็ เพราะว่าไปหากะผากทางเด้อพี่น้องเด้อ เบื้องนะ ขวมมาผากทางตรงนี้ เพราะว่าเบื้องไปดุแล้ว มาเลาะเบิ่งทางนี้ ลองเบิ่งว่ามันสิมีบ่พี่น้องเด้อ มาเลาะลองเบิ่งว่าสิมีกะปู สิมีกะแป้ง เห็นแต่ มาก็มาตามกัน เห็นแต่ฮอยเขาขุด แต่เห็นอยู่ฮอยเขาขุดมี ไปเลาะลง เลาะลงไปหาแบบมีหนองมีหยังค่ะ ปูมาเขามา ถ่ายอีกก่อน พี่น้อง เข้ามาทางในพี่เด้อ อันนี้ก็โรงงานดีโด้เด้อพี่น้องเด้อ เพิ่นบ่ทันได้เปิด เขาเจ้ากำลังสร้าง จีนมาสร้าง จีนมาสร้างว่าสิเฮ็ดโรงงานดีโด้ แต่ว่ามีกรรมกร แต่บ่ทันได้เปิดรับเอาคน เฮ้ย เลาะเข้ามาทางในนี่บ่เห็น บ่มีพี่น้องเอ้ย ฮูกะปู สิพากันเลาะออกนอกอีก สองหลานสองคน มาหลายคนก็ยุ่งยาก เด็กๆ ก็ยังบ่ตื่นมาแต่เช้าพวกพี่น้องเอ้ย ก็เลยว่า เออ ไปก่อน สองคนแม่ลูกเฮาไปซะก่อน ให้อยู่นำป้า พวกป้า ไปเลาะต่อแล้วไม่เท่า ไปเลาะเบิ่งทางพุ้นแหละ เขาเจ้าเห็นฮอยเขาขุดนี่ ขุด แล้วเขาขุดหยัง ขุดจิหล่อบ่ ขุดขุมเนี่ย ไปเลาะแคมทางจัง อยู่แคมทางจะก็มี กลัวก็บ่จัก ทางในนี่บ่มี ต้องเลาะแบบมันมีหนอง พี่น้องเอ้ย น้ำขังแบบนี้แหละ มันเป็นหนองแล้วมันจะสิอยู่กะปู มันก็มานำเด้อพี่น้องเด้อ ไป ไปกับขบอน ขบอนเป็นคนถือเสียก็ขุด เห็นฮูจังสิขุด ท่านได้เห็นฮูเลยพี่น้อง พี่น้องขวมมาผากเบิ่งนี่เด้อ ไอ้บอลขุดไปบอล ขุดแล้วฮูกะปูค่ะ อ่ะ ส่วนขี้ดินใส่คุตัวเองมัน ขุดเบิ่งได้บ่ มาเบิ่งหลานขุดเด้อพี่น้อง อันบ่ขุดก็มาจีดเองแหละ มือบ่จีด ไปลงมือ ให้หลานขุดเบิ่งก่อน เป็นอยู่บ่ ขุดกะปูนี่ ตัวตาวหน้าตาวหลังอยู่ มันขุดไปแล้วมันกะถมฮูมันแหละ ขุดแบบตัวนี้ แล้วบ่เห็นแล้ว มา มา แม่เฒ่าสิขุดบ้างเด้อฮูนี่ เด้อพี่น้อง ฮูนี่ หลายอยู่เด้อฮูกะปูพี่น้องเอ้ย นี่ฮูหนึ่ง นี่ฮูหนึ่ง ขุด หลานขุดบ่ได้เรื่องเด้อพี่น้องเด้อ ต้องมือมาจีดเอง ลงมือ โอ้โห กบบ่ทัก โอ้ย ชัดแล้ว นั่น เห็นบ่ นั่น ตั้งควบเลย ไปเลยพี่น้อง โอ๊ย ก็แม่เด้อพี่น้องเด้อ หมดแล้ว งูจะตอบนี่ งูนี่ ใช่ สองฮู ปลาฮูไหนเนาะ คือเนี่ยงูแบบสิ ชิ้นเป็นมันก็คือแน่เนาะ เอ้า คือขวัดคักแท้ เอาพี่น้อง เอานี่ดิ เอาออกเลยพี่น้อง เอ้า ไม่กูแบบนี้ ฮูยังไงเนาะ ฮูแปลกๆ เลย มันไม่เท่าเนาะ มันก็ปูนี่แหละ มันกบปะ เฮ้ย แล้วตรงไกลก็จะเป็นฮูกบนี่นะ สงสัย เพราะว่าบ่แม่นหรอกปะ กินอะ เชิงเอา เชิงเอา กะปู เห็นบ่ กะปูพี่น้องเอ้ย กะปู กบมันบ่ได้ขนาดนี้ กบอะ มันกบมันขนาดนี้ มันเป็นไปบ่ได้หรอก กบมันขนาดนี้ เอ้ย ตัวใหญ่นะ ปลา ตัวแม่ กะปูแดงอันใด มีสองงู มันมีสองงู เอ้ย นั่น สับแล้ว โอ้ย โอ้ย เรียบร้อย น้องเรียน ใหญ่ฮะ มีแต่ตัวแม่ แม่นบ่ กะปูนี่ แม่นบ่แม่เฒ่า แม่เฒ่านี่ แม่นบ่นี่ มีคอตีนคนเข้ามา แม่น ต้องแม่น ต้องแม่น เออ ดีๆ จะเกิดว่ากะปูบ่น่ะ เดี๋ยวสับกะปู สับดีๆ แบบลวก พี่น้องเอ้ย เดี๋ยวเพิ่งนะ เพิ่งนะ นี่มันน่ะ กบบ่ โอ้ ตัวใหญ่ได้ มีแต่ตัวใหญ่ มีแต่ตัวแม่ อุ้ย ไข่เต็มท้อง ไข่เต็มท้องเลย ถ่ายรูป ปลาก็สิหลายอยู่แม่เฒ่าเนาะ ถ้าแม่นมันดิ้นแข็ง แข็ง ปู่ก็ยังจี้กูคุยอย่างเรื่องคุยน่ะ กูขุดสิแห้งที่สุดแล้วคุยอย่างไร มันเป็นไรแม่เฒ่าเอ้ย คุยนึกว่าใครเนี่ยนะจีนก็มันเปียกอยู่ กี้น้ำเพียงเงินไปได้นะ เพียงเงินไปได้ น้ำเมื่อกี้ เอาบ่ตัวน้อย ตัวน้อยทำไม ปล่อยมัน น้อย ลูกมันเด้ ปล่อยให้มันใหญ่ เอาแต่ตัวใหญ่ตัวใหญ่ ที่หูกะปูนี่ แนวหูใหญ่วะ ปูแบบผู้ดีละ จำกะปูน่ะ ปูบ่ใหญ่ปานใด ที่หูบักใหญ่ งูกะขุด งูกะขุดบักใหญ่ ไปดูกะปูสิหาหมู่นี่แหละ นี่เป็นดินดาด ดินดาน เพิ่นขุดเข้าแห้งก็ย่านซับเพิ่นพี่น้องเอ้ย คอยขุด นี่ลูกกะปู เก็บเด้ นี่มือข่อย บ่ มีแต่ตัวแม่ มีก็ตัวแม่นี่ นี่พี่น้อง มาหลายแล้วตัวนี้เนาะ อุ้ย บ่มาอันเดียวตะกี้ บ่มาอันเลย มันขุดมันเอง ลูกกะปู ตัวนี้ก็ โอ้ อันนี้ก็แม่อีกพี่น้อง นี่ก็ตัวแม่นะตัวนี้ มันไม่ นี่แต่ตัวแม่เด้อพี่น้อง ตัวบักใหญ่บักใหญ่ เอาตัวแม่ กะปูให้เอฟซีเบิ่งดู เวลาเด้อเด้ ได้กบสองโตเด้อพี่น้องเด้อ ตอนได้กบเมื่อกี้ก็ได้ถ่าย ได้กบสองโต กบได้ก่อนหมู่ ได้กบ กบได้ก่อนหมู่ ได้ก่อนทำอิด เขามาตอนลงมาทำอิดเลยเนาะ ตักเนี่ย มากบก่อนหมู่เลยมา ตักเนี่ย ต้องมือเด้อ จกเอา ตัวบักใหญ่เลย ตัวแม่ไปจัก หลานเป็นคนจกพี่น้อง โชว์เบิ่งดูตัวผู้หรือตัวแม่ ตัวแม่ ตัวแม่ นี่ก็ตัวแม่ หลานก็ตื่นพอดีแซวๆ อยู่ในเฮือน ทุไว้ลูก ทุป้าลุงว่าทุ นางใบบุญก็ตื่นแล้วเด้อพี่น้องเด้อ มาฮอดเฮือนเถิงซาน พากันมาเลยเด้อ หลานก็อยากไข่ นี่เด้ แกะไข่เพิ่นพี่ ต้มไข่ปลาเมี่ยน สิป้อนไข่ป้อนข้าวเพิ่น เพิ่นกินข้าว ไป เอาซ้ำซีอิ๊วใส่ ซักแล้วป้อนข้าวครับบัดนี้ พากันมาฮอดเฮือนเถิงซานเลยเด้อจ้า กะปูแม่จี๊ดก็ได้ พอกินเลยเด้อพี่น้องเด้อ นี่ตัวใหญ่ๆ ได้ฮอดกบ กบสองตัว เอ้า บัดนี้ก็สิลาพี่ลาน้องไปก่อน มาฮอดเฮือนเถิงซานแล้ว ฝากติดตามคลิปหน้าเด้อ ขอบใจทุกไลค์ทุกคอมเมนต์เด้อพี่น้องเด้อ บาย ทุแล้วผม บาย